প্রিয় ভিউয়ার্স, আমরা এখন জিন্দাবাজার blue water shopping city. আমরা তো, আপনারা জানেন যে আমরা প্রথম পার্ট দিছিলাম প্রথম তালাত, এখন আমরা দ্বিতীয় পার্ট দিমু দুই তালাত গিয়া। সো আইউক্কা আমরা দুই তালাত যাই, দেখলে দুই তালার অবস্থা কিতা, ব্যবসা বাণিজ্য কিলা চলের। আমরা দুই তালাত উঠলাম। আমরা দুই তালাত আইলাম। আর দুই তালাত আইয়া তো তেমন কাস্টমার দেখলাম না, তেমন একটা নাই। ঈদ অনুযায়ী কাস্টমার নাই, ব্যবসা বাণিজ্য একবার ডাউন, যা বুঝলাম। মানুষ একবারে কম মানুষ, আগের মতো মানুষ নাই, ব্যবসা বাণিজ্য চলে না একবারে। একবারে কম। আমরা ঘুরি, সম্পূর্ণ ঘুরি ঘুরি দেখমু। আমার লগে থাকউক্কা। সম্পূর্ণ দেখতে অইলে আমার লগে থাকউক্কা। সম্পূর্ণ ভিডিও দেখউক্কা। হ্যাঁ? সাংবাদিক নি? অয়। তোর নাম কিতা? রাশিয়া। কিতা করো? ও, তানভীর হোসেন। ভিউয়ার্স, আমরা তিন তালাত আছি। কোন চ্যানেল? এখন। কোন চ্যানেল ভাই? আর ভিউয়ার্স, আমরা দুই তালাত আছি। দুই তালাত সাইডে আমরা আপনারে দেখাইতাম যে ব্যবসা বাণিজ্য কিলা চলের দুই তালার। আগে দেখিলাই, তারপরে আমরা মাতমু। দেখার পরে মাতমু আমরা। আগে আমরা একটু আটি আটি দেখিলাই। প্রত্যেক দোকানে হাতে গোনা কয়েকজন কাস্টমার দেখা যায়। ঈদ অনুযায়ী কাস্টমার তেমন নাই। ঈদ অনুযায়ী কাস্টমার নাই। আর দোকান একটা খালি, মাতি একজনর লগে। আসসালামু আলাইকুম। ভালা আছইন নি ভাই? কিলা চলে ভাই ব্যবসা বাণিজ্য? ব্যবসা বাণিজ্য খারাপ চলে। একবারে খারাপ। কারণ কিতা? কারণ তো করোনা ভাইরাসর মহামারী, আর মাঝে বন্যা। দুইটা মিলে একবারে খারাপ আমরা। আমরা আশাবাদী, আমরা তাড়াতাড়ি সুস্থ অইয়া আবার ব্যবসা বাণিজ্য চালু হবে। ধন্যবাদ। সো ভিউয়ার্স, আপনারা দেখরা সবর এক কথা যে মহামারীর কারণে, এক মহামারী, তারপর বন্যা, সব মিলে আমরা একটা বড় বিপদো আছি। আমরা দেখলাম যে অনেক বিভিন্ন ডিজাইনের বিভিন্ন ড্রেস, মহিলা আফা তারা বিভিন্ন ড্রেস আছে, দেখউক্কা। এখানো আপনারা দেশি বিদেশি ত্রাণ কাপড় পাইবা, থ্রি পিস পাইবা। আমরা দেখলাম, আপনারা দেখাইতাম চাইরাম যে বিভিন্ন ডিজাইনের বিভিন্ন ড্রেস। আমরা আছি সিলেট জিন্দাবাজার ব্লু ওয়াটার দুই তালাত। কিতা অবস্থা ভাই, ভালা আছইন নি? জি ভাইয়া, ভালো। ব্যবসা বাণিজ্য কিলা চলের ভাই? আলহামদুলিল্লাহ। ভালা, মোটামুটি ভালা চলের না? সেল অর নি তে? কিছুটা। So viewers, sell আছে। আপনার এখানো নতুন কোনো ড্রেস বা আইছে? ড্রেস? এই যে ক্যাটালগ এইগুলা। এগুলা নাম কি এগুলা? এগুলা georgette. Georgette. এসবগুলা জর্জেট। এগুলা সব আপডেট। জি, update model. Just আমরা আপডেট ড্রেসগুলা দেখলাম, পিকচার ডিসপ্লেতে রাখা অইছে যে পিকচারগুলা। সো আমরা সামনে যাই, আর দেখি। সো ভিউয়ার্স, আমরা দেখলাম যে একটা ভাই লাল শাড়িগুলো বিয়ার, তো বিয়ার শাড়ি নি ভাই? কিলা চলে ভাই ব্যবসা বাণিজ্য? ব্যবসা বাণিজ্য ভাই একটু স্লো। একবারে স্লো? জি। ও। তিন ভাগের মাঝে এক ভাগ আছে, দুই ভাগ নাই। ভাই, ঠিক আছে। ঠিক আছে নি ভাই? জি, জি। আমার দারুণ লাগে তো। জি? দারুণ লাগে তো ক্যামেরা। দারুণ লাগে। হ্যাঁ। অবশ্যই। ব্যবসা যাওয়ার আলহামদুলিল্লাহ এই বাজারো। সো ভিউয়ার্স, আমরা বিয়ার, এটা তো বিয়ার শাড়ি। জি, বিয়ার শাড়ি। সো ভিউয়ার্স, আমরা বিয়ার শাড়ি দেখলাম। দেখো। আসসালামু আলাইকুম। ভালা আছইন নি? জি, ভালা। হুজুর, ব্যবসা বাণিজ্য কিলা চলে আপনার? না, তেমন ভালো না, কোনো রকম দিনকাল, কোনো রকম চলছে আর কি। চলতেছে। হ্যাঁ। তো করোনা আর বন্যা। বৈশ্বিক এই মহামারীর সময় তো আর তেমন ভালো চলার কথা না। হ্যাঁ, আমাদের ভিউয়ার্সের জন্য দোয়া করবেন যে সবাই দেশ এবং দেশের বাইরে যারা আছে সবাই ভালো থাকে। জি, সবাই যেন ভালো থাকে আর পৃথিবী আবার আগের মতো। এটাই আশা করি আমরা। ভালো থাকবেন হুজুর, আসসালামু আলাইকুম। সো ভিউয়ার্স, আমরা হুজুরর লগে মাতিয়া হুজুরে চাইরা যে আমরা আগে যে অবস্থায় আছলাম, অবস্থায়, ভালা আছো? অবস্থায় ফিরে আইতাম। তো আল্লাহ, আল্লাহ জাস্ট, আল্লাহ চাইলে সব কিছুই সম্ভব। এই করোনা এক মিনিটে যাইবো যদি আল্লাহর ইচ্ছা থাকে। আমরা দোয়া করি সবার লাগি, সবাই সুস্থ থাকুক। আমরা আইছি আরেকটা দোকানো আইছি। আপনার নাম? শিহাব। দোকানর নাম? দোকানর নাম মিম টেক্সটাইল। মিম? মিম টেক্সটাইল। ভিউয়ার্স, আমরা আছি মিম টেক্সটাইল। এখানে আপনারা বিভিন্ন বয়স্ক মানুষের, মহিলাদের, বিভিন্ন বয়সের মহিলা যারা আছেন, তারার কাপড় দেখলাম, দেখো, 30, 35, 40, 50, অমালা বয়স যারা, তারার কাপড় দেখলাম। আর ইনো যার কাপড় দেখলাম, ইনো যেটা দেখলাম, এটা লেগা আপনার 25, 28, 29, ওলা বয়স, ইয়ং যারা, তারার দরকার। এটা কোন জায়গার কাপড় এটা? জি? কোন জায়গা থেকে আনছো এগুলো? মাঝে জানো। হ্যাঁ? মাঝে জানো। ও। আমি কি সিসি ক্যামেরাত নি? ভিউয়ার্স, আমি সিসি ক্যামেরা দেখো, সিসি ক্যামেরার ভিতরে হামাই গেছি আমি। সো ভিউয়ার্স, আমরা একটা দোকান দেখি, কোনো ব্যবসা নাই, হলো আটুয়া আটাইয়া বই থাকছেন। অবস্থা তোমার? ভালা আছো তুমি? ভাই, কিলা চলে ভাই ব্যবসা বাণিজ্য? চলের ভাই। মোটামুটি? হ্যাঁ। আনিক ফেব্রিক্স, আমরা বাইরে মাতলাম, কইরা যে মোটামুটি চলে ব্যবসা, আগর মতো নাই। ইউটিউব, আমরা সিলেটি ব্লগার্স, আমরা সিলেটি ব্লগার্স। ভিউয়ার্স। ভাই, কিতা আছইন নি ভালা? জি ভাই, ভালা আছি। চলের নি ব্যবসা বাণিজ্য? ভালা চলের না? সেলর তো? ভালা আছইন? আমরা সিলেটি ব্লগার্স। So viewers, আমরা একতলা সম্পূর্ণ ঘুরলাম, ঘুরে দেখলাম যে কাস্টমার। ভিউয়ার্স, আমরা একতলা সম্পূর্ণ ঘুরলাম, ঘুরে দেখলাম যে তারা ব্যবসা বাণিজ্য কিলা চলে। ক্যামেরা একটু কাঁপের, ভিডিও একটু কাঁপের, কারণ আমি আটি আটি করাম, একটু কাঁপের। তো অবস্থা ভালা আছো? চলের নি? আলহামদুলিল্লাহ, চলের। মোটামুটি। আমরা ও দোকানে একটু দেখলাম যে কাস্টমার একটু আছেন, সব আছেন। এটা মহিলা, যেহেতু এটা মহিলা দোকান, শুকতারা ফেব্রিক্স, শুকতারা ফেব্রিক্স দেখলাম আমরা। কিছু কাস্টমার আনাগোনা দেখা যায়। সো ভিউয়ার্স, আপনারা দেখলা, আমি আপনারা দেখাইলাম যে সিলেট জিন্দাবাজার blue water shopping city সম্পূর্ণ দুই তলা ঘুরে দেখাইলাম। তিন তলা ভিডিও দেখতে হইলে আপনারা আমরার লগে থাকতে হইবা, যেহেতু আমরা ভিডিওগুলা 10 মিনিটের উপরে বানাই না, 10 মিনিট নিচে রাখার চেষ্টা করি। সো তিন তলা ভিডিও দেখতে হইলে অবশ্যই আমরার লগে থাকবা। তৃতীয় পার্ট আপনারা পাইলিবা, অতি তাড়াতাড়ি পাইলিবা। আর কমেন্ট করবা, কিলা হইছে বা কিলা করলে আর ভালো হইব, সবগুলা আপনারা জানাইবা। আমরা আপনার কমেন্ট অনুযায়ী আমরা ভিডিও বানানোর চেষ্টা করবো। আপনার কমেন্টে আশায় থাকলাম। আর বিদায় নিয়ে গিয়ে আমরা, ভালা থাকবা। আমার লাগি দোয়া করবা যাতে সুন্দর ভিডিও বানাইতাম পারি। ভিউয়ার্স, বিদায় নেই। আমি জুবাইল, সিলেট জিন্দাবাজার, blue water shopping city থাকি। ভালা থাকবা সবাই। আল্লাহ হাফিজ।